DJ Saradhi. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, కొంచెం ఈ వీడియో ఎక్కువ లెంత్ అవుతుంది, ఏమనుకోకుండా కొంచెం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. లాస్ట్ వరకు చూస్తే మీకే అర్థమవుతుంది ఈ వీడియో గురించి ఎలా ఉంది అనేది. లేదంటే మీరు ఎఫెక్ట్ యాడ్ చేసేటప్పుడు కన్ఫ్యూజ్ అవుతారు. సో ఇప్పుడు ఎలా క్రియేట్ చేయాలో చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి 1 by 1 ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్. లాస్ట్ వరకు కంటిన్యూగా టోటల్ అన్ని ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ లాస్ట్ వరకు యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, 5th, 6th, 7th, 8 టోటల్ 8 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ఒక్కొక్కటి వీడియోని కొంచెం స్కిప్ చేయకుండా చూడండి, సూటిగా చెప్తా, అట్లా మీరు కూడా క్లియర్గా యాడ్ చేసుకోవచ్చు. సో కన్ఫ్యూజ్ కాకుండా మంచిగా యాడ్ చేసుకోండి ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు సింపుల్ సొల్యూషన్ చెప్తాను ఫ్రెండ్స్. ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. ఇప్పుడు ఫస్ట్ ఫోటో పేస్ట్ కదా, సెకండ్ ఫోటోని వదిలేసి ఈ థర్డ్ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ 2 ఫొటోస్ ఆల్మోస్ట్ ఒక ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో ఉంది కదా, ఆ సెకండ్ ఫోటోని పేస్ట్ చేసుకోండి. పైనుంచి పేస్ట్ టైల్ పక్కన టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో నేను ఈ ఫోటో పెట్టుకుంటే ఈ విధంగా వస్తుంది, కానీ వేరే ఫోటో పెట్టుకుంటే ఇంకా సూపర్గా కనిపిస్తుంది. సో ఈ ఒక ఫోటోని ఈ ఎఫెక్ట్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్, సెకండ్ అయిపోయింది కదా, ఇప్పుడు ఈ థర్డ్ ఫోటోని కింద నుంచి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్, మంచిగా చూపిస్తా, అక్కడ నుంచి యాడ్ చేసుకోండి. సో 4 seconds 28 seconds నుంచి కంటిన్యూగా కొన్ని ఫొటోస్ ఎక్కడ వరకు యాడ్ చేస్తారంటే ఇక్కడ నుంచి 4 seconds 28 seconds మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూగా 5-6 ఫొటోస్ ఉంటాయి. 3 ఇక్కడ వరకు 3 అయినాయి. 3 4 5 6 7 ఫొటోస్ వస్తాయి ఫ్రెండ్స్. 7 ఫొటోస్ని యాడ్ చేసుకోండి ఇలా. సో 7 ఫొటోస్ వరకు కంటిన్యూగా 7 ఫొటోస్ వరకు ఎక్కడంటే 8 seconds 3 milli seconds దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి, సో ఇప్పుడు మళ్ళీ చిన్న సైజ్ ఫొటోస్ ఇక్కడ 10 seconds 26 milli seconds దగ్గర నుంచి చిన్న సైజ్, ఒక్కొక్క ఫోటో చిన్న సైజ్ ఉంటుంది ఫ్రెండ్స్. ఇక్కడ మధ్యలో చిన్న సైజ్ ఈ ఫొటోస్ని కంటిన్యూగా ఇది మొత్తం లాస్ట్ వరకు చిన్న సైజ్ ఎక్కడ ఉంటాయో ఆ ఫొటోస్కి లాస్ట్ వరకు యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా లాస్ట్ వరకు టోటల్ కంప్లీట్ చేసుకోండి ఫ్రెండ్స్, చిన్న సైజ్ ఫొటోస్. సో కంప్లీట్ చేసి బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు 3వ ఫోటో అయిపోయింది కదా, 4వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు
ఈ ఈ ఎఫెక్ట్ ఒక్క ఫోటోకి మాత్రమే యాడ్ చేయాలి. ఇక్కడ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఒక్క ఫోటోకి మాత్రమే ఈ ఒక్క ఫోటోని యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సో ఫ్రెండ్స్ 5వ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇక్కడ నుంచి 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఫోటోని టచ్ చేసి పేస్ట్ ఇలా కంటిన్యూగా సేమ్ ప్రాసెస్, ఒకటే ప్రాసెస్ చెప్తా, అలా ఫాలో అవ్వండి. సో డబల్ బీట్ మార్క్ ఉంటుంది కదా, ఆ ఫోటో నుంచి లెఫ్ట్ సైడ్కి ఒక ఫోటో ఉంటుంది, ఆ ఫోటోని మాత్రమే యాడ్ చేసుకోండి ఇలా. సో ఈ ఫోటో ఇక్కడ కరెక్ట్గా చూసుకోండి ఫ్రెండ్స్. 11 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర, అండ్ ఇక్కడ 13 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ సో ఇక్కడ 16 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర, ఇలా కంటిన్యూగా డబల్ బీట్ మార్క్ ఉన్న ఫొటోస్కి లెఫ్ట్ సైడ్లో యాడ్ చేసుకోండి. 18 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో, మళ్ళీ 20 సెకండ్ 15 మిల్లీ సెకండ్, సో మళ్ళీ 22 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర, ఇప్పుడు 24 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర, ఇలా ఒక్కొక్క ఫోటో మాత్రమే వస్తుంది. 26 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర. ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఈ ఫోటో అయిపోయింది కదా, ఇప్పుడు ఈ ఫోటో 6వ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఈ ఎఫెక్ట్ని మాత్రం ఏం చేస్తారంటే జస్ట్ డబల్ బీట్ మార్క్ ఉన్న ఫొటోస్కి మాత్రమే యాడ్ చేసుకోండి ఫ్రెండ్స్. 9 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర నుంచి పేస్ట్. సో డబల్ బీట్ మార్క్ ఎక్కడ ఉంటుందో ఆ ఫొటోస్కి మాత్రమే ఈ ఎఫెక్ట్ యాడ్ చేసుకోండి. ఇలా డబల్ బీట్ మార్క్ చూసుకొని యాడ్ చేసుకోండి ఇలా కంటిన్యూగా. ఇది లాస్ట్ వరకు, ఇది అందరికీ అర్థమవుతుంది ఫ్రెండ్స్. డబల్ బీట్ మార్క్ ఉన్న ఫొటోస్కి మాత్రమే చూసి యాడ్ చేసుకోండి ఇలా కంటిన్యూగా లాస్ట్ వరకు. సేమ్ ప్రాసెస్ ఇది, డబల్ బీట్ మార్క్ ఉన్న ఫొటోస్కి మాత్రమే యాడ్ చేసుకోవాలి. సో ఆల్మోస్ట్ ఈ వీడియోని, ఈ ఎఫెక్ట్ని కంప్లీట్ చేసుకొని బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు 7వ ఫోటో, ఈ 7వ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తాను ఫ్రెండ్స్, ఆ టైమింగ్ నుంచి ఈ ఫోటోని యాడ్ చేసుకోవాలి. సో డబల్ బీట్ మార్క్ తర్వాత ఇక్కడ నుంచి ఈ ఫోటో ఉంది కదా, 10 సెకండ్ 9 మిల్లీ సెకండ్ నుంచి యాడ్ చేసుకోవాలి. సో ఇప్పుడు డబల్ బీట్ మార్క్ తర్వాత ఒక ఫోటో వస్తుంది కదా, ఆ ఫోటోని పేస్ట్. సేమ్ ప్రాసెస్ ఇది కూడా. ఇక్కడ 14 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర, అండ్ 17 సెకండ్ దగ్గర. సో ఈ ఫోటో 19 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర. కంటిన్యూగా చూసుకొని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా కన్ఫ్యూజ్ కాకుండా, అర్థం కాకపోతే వీడియోని మళ్ళీ చూసుకోండి. 21 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 23 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి, కానీ కొంచెం చూసి చేసుకోండి, లేకపోతే కన్ఫ్యూజ్ అవుతుంది వీడియో. సో లాస్ట్ ఫోటో యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయాలి. బ్యాక్ వచ్చి బీట్ మార్క్ ఒకసారి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు చివరిగా ఒక ఫోటో మాత్రమే ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకొని బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఫొటోస్ ఎన్ని ఉంటాయో ఆల్మోస్ట్ అన్ని ఫొటోస్కి యాడ్ చేసుకోండి ఫ్రెండ్స్. మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒక్కొక్క ఫోటో మాత్రమే ఉంటుంది. అది కూడా ఒక్కొక్క ఫోటోని 11 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూగా ఒక్కొక్క ఫోటోని
ఒక్కొక్క ఫోటో మాత్రమే ఉంటుంది. ఇక్కడ నుంచి కంటిన్యూగా యాడ్ చేసుకోండి. చిన్న ఫోటో తర్వాత ఒక ఫోటో వస్తుంది, ఆ ఫోటోకి పేస్ట్. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్ లాస్ట్ వరకు. సో నేను చెప్పింది అర్థమైంది అని అనుకుంటున్నా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ కొట్టండి, కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. ప్లీజ్ నా కోసం లైక్ కొట్టడం ఖచ్చితంగా కొట్టండి ఫ్రెండ్స్. సో అర్థమైంది కదా ఫ్రెండ్స్. ఇప్పుడు ఆల్మోస్ట్ ఈ ఎఫెక్ట్ని లాస్ట్ వరకు కంప్లీట్ చేసి షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.